Sangrongsola hasteni montri okra Professor Doctor Manik Sahani yagromwi Kailashahar amchaio dal bidal swkangmungni bagwi 45 crore 18 lakh 61,000 rangmarini project inauguration tei holongthai kaijakha. Manjakha montri Tinku Roy, Unakoti hangkorni DM Magazine no khobwi tei kubun adongrok. এই মুহূর্তে আমরা উদ্বোধনের সাক্ষী থাকলাম ত্রিপুরা সরকারের স্বাস্থ্য ও পরিবার কল্যাণ দপ্তরের 36 লক্ষ টাকা ব্যয়ে নির্মিত চণ্ডীপুর বিধানসভার অন্তর্গত Hasteni lukurokno kaham sepsap rwnani kokno uansugwino haste haphangni luajijakma bai hasteni juda juda thaio swkangmungni samung bwtang yago nahorjakha. Abo hai kheno sangrong salo Kailashahar-ni Rangrung Chandipur block amchaio kwtal health sub center inauguration khlaijakha kaisa pandani bisingtwi. A sub center chengsajakha hasteni montri okra Professor Doctor Manik Sahani yagromwi. A pandani bisingtwino dal bidal project inauguration tei holongthai kaijakha. Abo hai kheno a salni pandano twiwi kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha sakha, kwtal kaidok project inauguration khlaijakha. Abo hai khe kaisinini holongthai kaijakha hwnwi. A samung homung khlainani bagwi 45 crore 18 lakh 61,000 rangmari swbaijaknai hwnwi sakha hasteni montri okra Professor Doctor Manik Saha. Samung homung complete wngmani yagulo Unakoti hangkor teibo naithothok wngnai hwnwi. Hasteni haphangni kaisano naharmung Tripura hasteno joto lukurokno sini rwnani tabuk twrwk twrwk tourism ni bisingtwi Tripura hasteno siniwi tongo lukurok hwnwi. প্রকল্পের উদ্বোধন এবং ভিত্তিপ্রস্তর স্থাপন করা হয়েছে। এর মধ্যে ছয়টির উদ্বোধন এবং 12টি প্রকল্পের ভিত্তিপ্রস্তর স্থাপন। পাশাপাশি আজকে একটা জিনিস খুব ভালো লাগলো, এখানে আমরা ভিডিওর পর্দায় এখানে দেখলাম, কি দেখলাম? Clean and green Unakoti প্রকল্পের সূচনা। এটা প্রি এবং পোস্ট হয়ে গেলে কি সুন্দর হবে জায়গাগুলো। পর্যটনের ক্ষেত্রে আমরা সারা ত্রিপুরাকে এবং যেভাবে সাজিয়েছি এবং পর্যটনকে নিয়ে সারা ভারতবর্ষের মধ্যে এবং ইন্টারন্যাশনালিও ত্রিপুরা সম্পর্কে মানুষ এখন জানতে পেরেছে। আপনারা এর মধ্যেও দেখেছেন যে এই যে প্রকল্পগুলো আজকে এখানে আমরা বললাম, তার মধ্যে প্রায় 45 করোড় 18 লাখ 61,000 খরচ সেখানে হচ্ছে। আমাদের যে আজকের এই যে একাধিক উন্নয়নমূলক প্রকল্পের যে উদ্বোধন এবং এই যে ভিত্তিপ্রস্তর স্থাপন হলো, তাতে করে আজকে ঊনকোটির যে উন্নয়ন, সেই উন্নয়নের যে অভিযাত্রা, সেটা কিন্তু আরেকটা নতুন দিগন্ত আমার মনে হয় উন্মোচিত হলো। এবং আমরা এটাই করব, আমরা কাজ ছাড়া কিচ্ছু করব না। নেগেটিভ মাইন্ড যারা আছেন, তাদের ঋণাত্মক যে চিন্তাধারা, তাদের করতে দিন। আমরা ধনাত্মক চিন্তাধারা নিয়ে মানুষের কাছে আমরা যাব। আমার মনে হয় এই কাজগুলো যখন হবে, সম্পূর্ণ কমপ্লিট হবে, তাহলে মানুষের যে জীবনযাত্রা, সেখানে সহজ, নিরাপদ, স্বাচ্ছন্দ্যময় এবং উন্নত হবে। Abo hai kheno a salo kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha lai thangnai salnwi saltham swkang hasteni kwcham montri okrani samani kokno twiwi phirokmung rwnani thangwi sakha. পাগল হয়ে গেছে, কখন এই মুখ্যমন্ত্রীর আসনে বসবে, সাধারণ মানুষের কর্মচারী, গরিব মানুষ, মেহনতি মানুষ, তাদের কথা বলে চেয়ারে বসার জন্য পাগল হয়ে গেছে। কি বলছেন এখন? যেটা আসলে এদের যে মুখোশ আর মুখ দুটো আলাদা হয়ে গেছে। কি বলছেন? যে এখন আন্দোলন করতে হবে, এবং আন্দোলনটা কি প্রকারের হবে? সশস্ত্র আন্দোলন হবে। ভাবুন আপনারা, এটা তো কেস হওয়ার মতো কথা। এতদিন ধরে মুখ্যমন্ত্রী হিসাবে আপনি কাজ করেছেন, যে সশস্ত্র আন্দোলনের মাধ্যমে, মানে, সেই বাংলাদেশ এবং অন্যান্য যেসব বিদেশে যে ধরনের রাজনীতি আমরা দেখছি, এখন এইগুলো তো ওনারাই উস্কায় এইসব। তো আমি বলবো যে আমরা এখনো ভালোভাবে কাজ করছি, মানুষের সমস্যা কিভাবে সমাধান করা যায় সেই দিকে কাজ করছি। আরেকটা বিষয়, কিছু মেয়ে লোককে এখন দেখা যায় সোশ্যাল মিডিয়াতে আনছে, এদের মাধ্যমে কুকথা, কথা, আমাদের যে ঐতিহ্য, আমাদের যে পরম্পরা, আমাদের যে সভ্যতা, সেই সভ্যতার বাইরে গিয়ে এইসব মহিলাদের, আপনারা নিশ্চয়ই দেখেন সোশ্যাল মিডিয়ার মাধ্যমে তাদেরকে ব্যবহার করে কুকথা, আকথা, পাগল হয়ে গেছে কিভাবে মসনদে বসে। এইভাবে হবে না। এটা 78 আর 79 সাল না। আর আমাদের উপরে যিনি আছেন, যিনি আমাদের গার্জিয়ান, এই দেশের গার্জিয়ান, তার নাম হচ্ছে নরেন্দ্র মোদীজি। এইসব সুবিধা করতে পারবেন না আপনারা। আমরা তো এখনো কিছু শুরু করিনি, তার আগে এত লাফাচ্ছেন কেন? এত লাফাবেন না, মুশকিলে পড়ে যাবেন। কারণ আমরা মানুষের কাছে আমরা দায়বদ্ধতা নিয়ে আমরা কাজ করি। যেটা আমার পূর্ববর্তী বক্তা বলেছেন, রাস্তা খারাপ, ভালো রাস্তাটা দেখাবে না, একটা খারাপ রাস্তা, সেটাকে ফটো তুলে দেখাবে। আজকে কোনো জায়গায় কোনো, আর কাজ করলে তো সমস্যা হবে। যে কাজ না করবে, আমি সার্জন, আমি যদি সার্জারি না করি, তাহলে পেশেন্টের তো কোনো অবস্থায় তার কমপ্লিকেশনই হবে না। আমি এরকম আমার জীবনে অনেক সার্জনকে দেখেছি, কাজ না করেও সে আরামসে প্রফেসর হয়ে গেছে। তো কাজ যদি করে, তাহলে সমস্যা হবে, যে কাজ না করবে তার সমস্যা হবে না। তো আমরা এই জিনিসগুলো দেখেছি, তার জন্যই দুবার ভারতীয় জনতা পার্টির নেতৃত্বাধীন সরকার আজকে এসছে। আমি ঊনকোটিতে কয়েকবার এসছি, আমি জানি না কতবার আগের মুখ্যমন্ত্রী এসছে। শুধু ঊনকোটি না, সারা ত্রিপুরাতে যে জায়গায় হোক, সব জায়গায় আমরা সেখানে যাচ্ছি। Asalni pandao hasteni montri okra Professor Doctor Manik Saha no karwi bo manjakha montri Tinku Roy, Unakoti hangkorni DM Megha Jain, Unakoti Municipal Council ni Chairman Chapla Deva Roy no khobwi tei kubun adongrok. Bureau Report, Chini Khorang.